ธิดาลาวกับเอื้อยไอซ์เกือบโดนเจ้าของฮ้านเพิ่นว่าให้ ยังดีที่ศิษย์พีเคเอิ้นทักท้วงเอาไว้ได้ทัน อย่าพากันเฮ็ดเด็ดขาด ต้องมีสติ ทักทายสบายดี FC แฟนคลับ ตอนเช้าๆ มาพบมาพ้อกัน มื้อนี้เป็นมื้อที่พวกเฮาคองคอยเนาะ วันที่พวกเฮานัดหมาย มีสองเรื่องใหญ่ในครอบครัวศรีวิไลที่พวกเฮาจะพากันเฮ็ด จะพากันทำในมื้อนี้ ท่านผู้ชมเนาะ ตอนเช้าๆ เวลาประมาณ 9 โมงก็จะได้ปล่อยเพลงใหม่ ขออนุญาตสู้ของน้องธิดาลาวเนาะ แล้วอีกอย่างหนึ่งมื้อเช้านี้ก็เช่นเดียวกันเด้เนาะ มื้อเช้านี้นะ หรือว่าตอนแลงนี่แหละ ท่านผู้ชมก็บ่แน่ใจเด้อ คอนเสิร์ตอยู่ที่เมืองโขง คันบ่แม่นตอนเช้าก็น่าจะเป็นตอนแลง มื้อวานนี้ข้อยฟังผิดหรือบ่ พอพูดว่าคันซั่นมันบ่ทันได้ ว่าซั่นเด้ คันซั่นมันบ่ทันได้ มื้ออื่น 9 โมงเช้า น่าจะเป็นเรื่องของปล่อยเพลง คอนเสิร์ตน่าจะจัดขึ้นตอนกลางคืน ท่านผู้ชม FC แฟนคลับเนาะ ทักทายตอนเช้านี่ก็บ่แม่นเรื่องเกี่ยวกับเพลงและกับคอนเสิร์ตแต่อย่างใด แต่เกี่ยวข้องกับการเดินทางของครอบครัวศรีวิไล มื้อวานนี้พวกเฮาก็เห็นแล้วล่ะ เดินทางไปๆ กลับๆ คืนๆ รถมีปัญหา หลังจากนั้นก็มิดเงียบไปเลย บ่เห็นข้อมูลข่าวสารตัวใดเพิ่มขึ้น จนมามื้อเช้านี้มาเห็นคลิปของศิษย์พีเคเอาลงอยู่แฟนเพจ ในที่สุดเฮาก็มาเห็นการเคลื่อนไหว แต่เป็นการเคลื่อนไหวที่ตื่นตระหนกตกใจ หลายคนก็ลุ้นนำกัน ไผเห็นคลิปนี้ก็ได้ ท่านผู้ชม มันเกิดอิหยังขึ้น สรุปแล้วธิดาลาวพาเอื้อยไอซ์ไป หรือเอื้อยไอซ์พาน้องธิดาลาวไปเนาะ เพราะว่าหลายชุมชน หลายชุมชน หลายตลาด เวลายามกลางคืนมาเขาจะไปตั้งล็อก ตั้งล้อ ตั้งโต๊ะ ตั้งตั่ง ยายตามแคมฟุตบาท ฮิมฟุตบาทหั่นน่ะเนาะ จะมีฮ้านหลายๆ ฮ้านติดกัน ติดกันเนาะ แต่ว่าอยู่ทั้งฝั่งลาวฝั่งไทยบางพื้นที่ เฮาไปสั่งอาหารฮ้านนั่น ไปกินอยู่โต๊ะนั่นได้หมด เพราะว่ามันเป็น เขาเจ้าจะโอ้จะลมกันแล้วนะ เนาะ เขาเจ้าเปิดให้เป็นตลาดกลางคืนนี่ นั่งโต๊ะของฮ้านใดก็ได้ แต่ไปสั่งฮ้านใดก็ได้ สั่งฮ้านนั้นมานั่งกินฮ้านนี้ก็ได้ อันนี้แท้ มันมีหลายอยู่ แต่ว่านั่งฮ้านนี้ แล้วไปเอาน้ำ น่าจะเป็นน้ำฟรีบ่ น้ำเขาเจ้าแจกฟรีอยู่ฮ้านนั้นมากินนี่ คันกรณีว่าเป็นฮ้านที่เขาเจ้าเฮ็ดเป็นแบบฮ้านขายแบบถาวรนี่ ก็คงจะโดนว่า โดนต่อว่าไปแล้ว แต่ว่าอันนี้มันเป็นฮ้านที่เขาเจ้าเฮ็ดเป็นสมาคม เฮ็ดกันหลายๆ ฮ้านเปิดกันนะ ท่านผู้ชม FC แฟนคลับ แต่ว่าอย่างใดก็ตาม หลายคนก็ยังเป็นห่วง ย้านเจ้าของฮ้านเพิ่นว่า แต่เจ้าของฮ้านเพิ่นทำอิดยังบ่ทันมาใด ยังดีที่ศิษย์พีเคเอิ้นน้องธิดาลาวกับเอิ้นนั่นน่ะ เอื้อยไอซ์มาก่อน แต่เอื้อยไอซ์ยังบ่มาในทีแรกอะ ยังบ่มา แต่ว่าจนเห็นเจ้าของฮ้านเพิ่นย่างมางอมงอมงอม เอื้อยไอซ์จึงตัดสินใจมาเอาอยู่ฮ้านที่ตนเองนั่งกินพี้ เหตุการณ์มันจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้ซะก่อนว่าเสียวสันหลังวาบหรือบ่ ไหล ไหล ประมาณตี 2 ตี 3 เกือบกว่า มันมาเอาไปสอบครับ เรียนพอคนนะ ได้บ่ได้นอน อะไรเงี้ย นั่นนะ นั่งกินข้าวร้านหนึ่ง เอาน้ำร้านหนึ่ง เอาเลย ไม่เป็นไร ไม่เป็นไร เขาอยู่ด้วยกัน เออ เขาอยู่ด้วยกันครับ ผู้ใดพาไผไป ไผพาไผไป พี่ไอ้วะ เออ อันนี้ละ นี่เป็นร้านเฮา โอ้ เป็นอย่างหนึ่ง ละเมอเลยเนาะ มาได้มาฮอดเฮาเลยว่ะ บ่สน มันกำลังพูดหาที่พูด แก้วไหม เห็นบ่ทุกคน เบิ่งแนวหนึ่งก็คือเป็นเรื่องตลกขบขัน แต่เบิ่งแนวหนึ่งก็เสียวสันหลังวาบ ถ้าไปเจอเจ้าของฮ้าน แบบเพิ่นบ่แม่นคนเอื้อเฟื้อเผื่อแผ่จักหน่อยหนึ่ง ห้วย เพิ่นก็สิท้วงสิทัก อ้าว เจ้านั่งกินอยู่พุ้นได้ คือมาเอาน้ำข้อย มาเอาน้ำแข็งข้อย ซึ่งธิดาลาวฮู้แล้วอาการออกเป็นจั่งใด พวกเจ้าฮู้บ่ หี ไปดึงแขนกวกแขนเอื้อยไอ้ เอื้อยไอ้ก็แนมหน้าแนมหลังเนาะ สิอายคนโต๊ะทางข้าง โต๊ะฮ้านข้างแน่ จักอายคนโตแน่ สิทธิ์พีเคก็หัวอัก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  แนวหนึ่งก็เป็นเรื่องตลก คันเบิ่งอีกแนวหนึ่งก็เป็นเรื่องที่ระมัดระวังไว้ เดี๋ยวเจอเจ้าของฮ้านที่จิตใจเขาบ่เอื้อเฟื้อเผื่อแผ่ เขาโดนต่อว่าเด้ อยู่ทางลาวก็เห็นหลาย อยู่ทางไทยเฮาก็เห็นข่าวหลายคือกันเด้ ขนาดกินข้าวฮ้านนั่นแล้วมาจอดรถอยู่ฮ้านนี่ ก็ยังผิดกันระเนระนาด มันก็มีให้เห็นแล้ว ท่านผู้ชม FC แฟนคลับ สรุปแล้วธิดาลาวพาไอ้ไป หรือเอื้อยไอ้พาธิดาลาวไป สิทธิ์พีเคตาแหลม จักสิเตือน จักสิฮีบทำคอนเทนต์ ท่านผู้ชม FC แฟนคลับ ก็ต้องขอขอบคุณขอบคุณคลิปจากสิทธิ์พีเคก็แล้วกัน ที่สามารถถ่ายทำมาให้พวกเขาเห็นได้แนวนี้เนาะ แล้วเรื่องราวมันเป็นไปเป็นมาคือแนวใด ก็มานั่งกินข้าวหัวขวัญกันเกือบเมิดคืน ท่านผู้ชมเนาะ แล้วมื้อแลงนี่ก็น่าจะ บ่ มื้อเช้านี่น่าจะข้ามด่านเนาะ ถ้าด่านเปิด ด่านน่าจะเปิดช่วงประมาณ 7 โมงบ่ หรือ 8 โมง เขาเปิด 8 โมงพู้นแหละ แต่ว่าเฮาก็สามารถข้ามได้ประมาณ 7 โมง ท่านผู้ชม เดี๋ยวมาลุ้นกันว่าการเดินทางจากด่านไปหาที่พัก แล้วเมืองโขงหน้าตาจะเป็นแนวใด เกาะดอนที่น้องธิดาลาวไปทำคอนเสิร์ตนั่นจะเป็นดอนใหญ่ดอนน้อย มีจักหมู่บ้าน ให้ทุกคนติดตามอย่างใกล้ชิด และเหตุการณ์การเดินทางจะเจอปัญหาอีหยังบ่อยู่ในถนนลาว ก็ให้ทุกคนกดไลค์กดแชร์ช่องนี้เอาไว้ก็แล้วกัน ท่านผู้ชมเนาะ ที่สำคัญอย่ากดข้ามโฆษณาเด้อ ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใด อยากส่งข่าว หรืออยากส่งกำลังแฮงใจไปให้ทีมงานธิดาลาว ก็สามารถส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ก็บ่เว้ายาว ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเนาะ สบายดี